안녕하세요. 오늘 소개할 시는 단순히 시골을 그리워하는 향수만이 아니라 그 속의 삶의 무게와 공동체의 힘까지 느껴지는 신경림 시인의 작품 10편입니다. 신경림의 농무. 징이 울린다. 막이 내렸다. 오동나무에 전등이 메어 달린 가슬 무대. 구경꾼이 돌아가고 난 텅 빈 운동장. 우리는 분이 얼룩진 얼굴로 학교 앞 소주집에 몰려 술을 마신다. 답답하고 고달프게 사는 것이 원통하다. 꽹과리를 앞장 세워 장거리로 났으면 따라붙어 악을 쓰는 건 쪼무레기들 뿐. 처녀애들은 기름집 담벼락에 붙어서서 철없이 낄낄대는구나. 보름달은 밝아 어떤 녀석은 꺽정이처럼 울부짖고 또 어떤 녀석은 서리미처럼 해해대지만 이까지 산구석에 처박혀 발부둥친들 무엇하랴. 비료값도 안 나오는 농사 따위야 아예 여편네에게나 맡겨두고 쇠전을 거쳐 도수장 앞에 와돌 때 우리는 점점 신명이 난다. 한 다리를 들고 날라리를 불거나 고개짓을 하고 어깨를 흔들거나. 작품의 특성을 보겠습니다. 농사로는 생계가 어렵고 사회적 변화 속에서 소외된 농민들이 마을 잔치나 농악판에서 술과 춤으로 억눌린 감정을 풀어내는 모습이 그려집니다. 도입부 징이 울린다. 현실 불만 토로 춤과 농악판의 고조, 절정의 흐름으로 점층적으로 구성되고 반복되는 뭐뭐구나 뭐뭐끄나 같은 구절이 장단과 흥을 살립니다. 신경림의 목계장트. 하늘은 날들어 구름이 되라 하고 땅은 날들어 바람이 되라 하네. 청령 헝령 흩어져 비개인 나루 잡초나 일깨우는 찬바람이 되라네. 백길이라 서울 사흘 목계나루에 아흘의 나흘 찾아 밥값은 파는 가을볕도 서러운 박물장수 되라네. 산은 날들어 들꽃이 되라고 강은 날들어 잔돌이 되라 하네. 산설이 맵차거든 풀 속에 얼굴 묻고 물여울 모질거든 바위 뒤에 붙으라네. 민물새우 끌어넘는 토방 뒷마루 석 3년에 한 1회쯤 천치로 변해 짐 부리고 앉아 쉬는 떠돌이가 되라네. 하늘은 날들어 바람이 되라 하고 산은 날들어 잔돌이 되라 하네. 작품의 특성을 보겠습니다. 화자는 하늘, 땅, 산, 강이 끝내는 대라는 요청을 통해
구름, 바람, 들꽃, 잔돌처럼 유연하고 초라하지만 자연 속에 스며드는 존재로 살아가길 제시받습니다. 마지막 예언에서 천년의 어구 하늘은 날들어 바람이 되라 하고가 변형 반복되어 순환적 상과 운명의 불가피성을 암시합니다. 신경림의 파장. 못난 놈들은 서로 얼굴만 봐도 흥겹다. 이발소 앞에 서서 참외를 깎고 목로에 앉아 막걸리를 들이켜면 모두들 한결같이 친구 같은 얼굴들. 호남의 가뭄 얘기, 조합빛 얘기, 약장수 기타 소리에 발장단을 치다 보면 왜 이렇게 자꾸만 서울이 그리워지나. 어디를 들어가 섰더라도 버릴까. 주머니를 틀어 색시집에라도 갈까. 학교 마당에들 모여 소주에 오징어를 찢다. 어느새 긴 여름 해도 저물어 고무신 한 켤레 또는 조기 한 마리 들고 다리 환한 마찻길을 절뚝이는 파장. 작품의 특성을 보겠습니다. 장터의 활기 속에서 서로 어울리고 흥을 나누지만 그 끝에는 서울에 대한 그리움과 소박한 귀갓길이 남습니다. 서민 일상의 촉각, 미각, 시각 이미지와 고수한 구어체가 농민들의 말투를 그대로 살립니다. 신경림의 가난한 사랑 노래. 가난하다고 해서 외로움을 모르겠는가. 너와 헤어져 돌아오는 눈 쌓인 골목길에 새파랗게 달빛이 쏟아지는데 가난하다고 해서 두려움이 없겠는가. 두 점을 치는 소리, 방범대원의 호각 소리, 메밀묵 사례 소리에 눈을 뜨면 멀리 육중한 기계에 굴러가는 소리. 가난하다고 해서 그리움을 버렸겠는가. 어머님 보고 싶소. 수없이 내어보지만 집 뒤 감나무에 까치밥으로 하나 남았을 새빨간 감. 바람소리도 그려보지만 가난하다고 해서 사랑을 모르겠는가. 내 볼에 와닿던 너 입술의 뜨거움. 사랑한다고 속삭이던 너 숨길. 돌아서는 내 등 뒤에 터지던 너 울음. 가난하다고 해서 왜 모르겠는가. 가난하기 때문에 이 모든 것들을 버려야 한다는 것을. 작품의 특성을 보겠습니다. 가난 속에서도 사랑, 그리움, 외로움 같은 인간적 감정은 여전히 존재하지만 가난 때문에 그것들을 포기해야 하는 현실의 비애. 시는 가난하다고 해서 모르겠는가라는 반복 질문을 통해 가난이 감정을 지우지 않음을 강조합니다. 마지막에서
가난하기 때문에 버려야 한다는 결론으로 절망적 체념을 드러냅니다. 신경림의 길. 사람들은 자기들이 길을 만든 줄 알지만 길은 순순히 사람들의 뜻을 쫓지는 않는다. 사람을 끌고 가다가 문득 벼랑 앞에 세워 낭패시키는가 하면 큰 물에 우정 제 허리를 동강내어 사람이 부득이 저를 버리게 만들기도 한다. 사람들은 이것이 다 사람이 만든 길이 거꾸로 사람들한테 세상 사는 설기를 가르치는 거라고 말한다. 길이 사람을 밖으로 불러내어 온갖 사람살이를 구경시키는 것도 세상 사는 이치를 가르치기 위해서라고 말한다. 그래서 길의 뜻이 거기 있는 줄로만 알지, 길이 사람을 밖에서 안으로 끌고 들어가 스스로를 깊이 들여다보게 한다는 것은 모른다. 길이 밖으로가 아니라 안으로 나 있다는 것을 아는 사람에게만 길은 고분고분해서 꽃으로 제 몸을 수놓아 향기를 더하기도 하고 그늘을 들이워 사람들이 땀을 식히기도 한다. 그것을 알고 나서야 사람들은 비로소 자기들이 길을 만들었다고 말하지 않는다. 작품의 특성을 보겠습니다. 물리적 길과 인생의 길을 겹쳐서 삶의 이치와 자기 성찰을 비유적으로 풀어낸 시입니다. 철학적, 성찰적 주제를 전면에 내세운 작품이고, 그러나 여전히 길, 벼랑, 그늘 같은 구체적 이미지를 사용해 추상적 사유를 쉽게 전달합니다. 외부 세계를 통해 내면으로 들어가는 여정이라는 인식은 동양적 삶의 철학과 맞닿아 있습니다. 심경림의 동해 바다 후포에서 친구가 원수보다 더 미워지는 날이 많다. 티끌만한 잘못이 몇 방석만 하게, 동산만 하게 커 보이는 때가 많다. 그래서 세상이 어지러울수록 남에게는 엄격해지고 내게는 너그러워지나 보다. 돌처럼 자라지고 굳어지나 보다. 멀리 동해 바다를 내려다보며 생각한다. 널따란 바다처럼 너그러워질 수는 없을까? 깊고 짙푸른 바다처럼 감싸고 끌어안고 받아들일 수는 없을까? 스스로는 억센 파도로 다스리면서 제 몸은 맵고 모진 매로 채찍질하면서. 작품의 특성을 보겠습니다. 바다를 바라보며 인간의 마음가짐과 관계에 대한 성찰을 담은 시입니다. 시의 전반부는 인간 심리의 부정적 측면, 작은 잘못을 과도하게 학대하고 남에게는 엄격하지만 자신에게는 너그러운 태도를 인정하는 고백입니다.
후반부에서는 동해 바다를 이상적 모델로 삼아 넓고 깊은 포용력과 자기 채찍질의 자세를 지향합니다. 신경림의 낙타. 낙타를 타고 가리라. 저승길은 별과 달과 해와 모래밖에 본 일이 없는 낙타를 타고 세상사 물으면 짐짓 아무것도 못 본 채 손지어 대답하면서 슬픔도 아픔도 까맣게 잊었다는 듯 누군가 있어 다시 세상에 나가란다면 낙타가 되어 가겠다 대답하리라. 별과 달과 해와 모래만 보다 살다가 돌아올 때는 세상에서 가장 어리석은 사람 하나 등에 업고 오겠노라고. 무슨 재미로 세상을 살았는지도 모르는 가장 가엾은 사람 하나 골라 길동무 되었어. 작품의 특성을 보겠습니다. 상과 죽음 그리고 세상에 대한 거리두기와 연민을 함축적으로 표현한 시입니다. 낙타의 상징성은 단순하고 절제된 삶, 인내와 견디는 힘, 세속과의 거리두기를 상징하고 별, 달, 해, 모래만 보는 낙타는 복잡한 인간 사회를 떠난 순수하고 고요한 존재입니다. 반복과 나열 그리고 대조적 이미지를 구사하고 있습니다. 신경림의 갈대. 언제부턴가 갈대는 속으로 조용히 울고 있었다. 그런 어느 밤이었을 것이다. 갈대는 그의 온몸이 흔들리는 것을 알았다. 바람도 달빛도 아닌 것. 갈대는 저를 흔드는 것이 제 조용한 울음인 것을 까맣게 몰랐다. 산다는 것은 속으로 이렇게 조용히 울고 있다는 것이란 것을 그는 몰랐다. 작품의 특성을 보겠습니다. 짧지만 강한 울림을 주는 작품으로 내면의 고독과 삶의 본질을 상징적으로 드러냅니다. 바람에 흔들리는 갈대는 연약함, 수동성, 삶의 불안정성의 언유, 갈대의 울음은 인간 내면의 고독과 슬픔입니다. 반복과 점청, 역설적 표현, 그리고 여운을 남기는 짧은 문장들이 시의 사색성을 강화하였습니다. 신경림의 어머니와 할머니의 실루엣. 어려서 나는 램프불 밑에서 자랐다. 밤중에 눈을 뜨고 내가 보는 것은 재봉틀을 돌리는 젊은 어머니와 실을 감는 주름진 할머니뿐이었다. 나는 그것이 세상의 전부라고 믿었다. 조금 자라서는 칸델라 불 밑에서 놀았다. 박흠, 칠흑 같은 어둠, 지익지익 소리로 새파란 불꽃을 뿜는 불은
주정하는 험상궂은 검정꾼들과 셈이 늦는다고 몰려와 생떼를 서는 그 아내들의 모습만 도dom새겼다. 소년 시절은 전등불 밑에서 보냈다. 가설급정의 화려한 간판과 가게방의 휘황한 불빛을 보면서 나는 세상이 늙다고 알았다. 그리고 나는 대체로 나왔다. 이것저것 떠도는 즐거움도 알았다. 바다를 건너 먼 세상으로 나라도 갔다. 많은 것을 보고 많은 것을 들었다. 하지만 멀리 다닐수록 많이 보고 들을수록 이상하게도 내 시야는 차츰 좁아져 내 망막에는 마침내 재봉틀을 돌리는 젊은 어머니와 시를 감는 주름진 할머니의 실루엣만 남았다. 내게는 다시 이것이 세상의 전부가 되었다. 작품의 특성을 보겠습니다. 성장과 경험의 궤적 속에서 결국 삶의 본질과 근원으로 돌아가는 과정을 그린 해고적 시입니다. 고향과 가족에 대한 그리움, 세상 경험이 많아질수록 삶의 본질은 단순하고 가까운 곳에 있음을 깨닫고 어머니와 할머니는 화자의 정체성과 삶의 뿌리였습니다. 신경림의 새벽 안개. 사랑을 배우고 미움을 익혔다. 이웃을 만나고 동물을 사귀고 그리고 더 많은 원수와 마주쳤다. 헛된 만남, 거짓 웃음에 길들여지고 헤어짐에 때로 새 힘이 솟기도 했으나 사랑을 가지고 불을 만드는 대신 미움을 가지고 칼을 세우는 법을 먼저 배웠다. 법석대는 장거리에서, 저모는 강가에서. 이제 새롭게 외로움을 알고 그 외로움으로 노래를 만드는 법을 배운다. 그 노래로 칼을 세우는 법을 배우고 그 칼을 가지고 바람을 채우는 법을 배운다. 새벽 안개 속에서, 다시 강가에서. 작품의 특성을 보겠습니다. 인생 경험을 통한 정서의 변화와 그 변화 속에서 얻은 깨달음을 압축적으로 담은 시입니다. 이 작품은 특히 사랑에서 미움, 미움에서 외로움, 외로움에서 노래라는 정서의 전환 구조와 그 속에서 무기와 치유라는 이중적인 의미가 교차합니다.